ปื๊ด เบิ่งพี่น้อง ข้าวน้ำซ้ำปลาเฮาก็รู้สึกว่าแตะกกแตะกอดีได้พี่น้องเอ้ย พุ้นน่ะ บรรยากาศตอนนี้ลมพัดวี่วี่ ฝนกะมีมาได้สองมื้อพี่น้อง ฝนมีได้ตกได้สองมื้อเลยได้ มีได้หลายมื้อได้ เขาเจ้าหยุดตกไปสองมื้อเนาะ แต่ได้ยินข่าวว่ามื้อนี้พยากรณ์อากาศว่าพายุละเฮาอีกหั้นนะ ทักทายพี่น้อง FC นะครับ ทั่วโลกเนาะครับเนาะ มาพบมาพ้อกับดุยยูเซอร์คือเก่า สำหรับสองสำรองเฮาก็ยังอยู่ที่ท่งไฮ่ท่งนาเฮาคือเก่าครับพี่น้อง อัปเดตไฮ่นาตะกร้าเฮาคือเก่านะครับ หลังจากที่เฮาปักดำลงไปนะครับ ได้ 1 เดือนกับ 12 วันหั้นนะ มื้อนี้วันที่ 18 เนาะพี่น้องเนาะ วันที่ 18 สิงหาเนาะ กะถือว่าข้าวเฮากะสมบูรณ์พอสมควรได้พี่น้องเอ้ย คำว่าสมบูรณ์พอสมควรส่ำเลอพ่อใหญ่ดุย มีว่าแล้วเป็นน้ำเนาะพี่น้องเนาะ น้ำท่าก็อุดมสมบูรณ์ เบิ่ง จนห้ามคันนา ไหลห้ามไหลลัดคันนา หม่องนี้หักเยอะโหบ่ลื่นเลย มีน่าจะโหนะ ถ้าโหเฮากะจั่งละส่องหาเนาะ แต่ว่าถ้ามันรั่วน้ำมันต้องแห้งกว่านี้ อันซึมซื่อพี่น้องเอ้ย น้ำท่าอุดมสมบูรณ์ ฝนฟ้าตกต้อง โอ้โห บางหม่องบางทีก็จนท่วม โอ้ ไข่หอยเชอรี่ก็ยังมีเฮอเห็น กะสวยงาม ข้าวเริ่มแตะกกแตะกอ สำหรับข้าวเฮาปีนี้ใส่มะลิ 105 แต่ว่าอันที่เพิ่นอันหว่าน โอ้โห ตั๊กแตนพี่น้อง โอ้ย เพิ่นหว่านนี่เป็นข้าวไอ้ ข้าวดีด ข้าวเด้ง ข้าวหลุด ข้าวตกเนาะ ข้าวนาปัง แต่ก็งามเลย ข้าวนาปังก็ดีพวกที่มันดีดมันเด้งเนาะ มัน โอ้โห ลืม กายมาแนมแต่ทั้งพี ก็อัปเดตให้พี่น้องได้เห็นได้เบิ่งได้ชม อันนี้ก็หว่านเลยได้พี่น้องเอ้ย แต่ไม่ได้โฟกัสตรงนั้น โฟกัสตรงนี้พี่น้อง ไข่สีชมพูนี่ งามๆนี่ อย่าคิดว่ามันงามเด้อ บ่มันกินข้าวเฮาแล้วเบิ่งเอาเลยนี่ เนี่ย ไข่หอย หลังจากที่เฮาปักดำได้ 1 เดือนกับ 12 วันเนาะ ข้าวก็เริ่มแตะกกแตะกอ คือมีอัปเดตคู่มื้อคือเว้า อุ้ย พี่น้องเอ้ย ฝนตกแฮงเนาะ ฝนตกคู่มื้อคู่มื้อเนาะ น้ำกะท่วมบางหม่องเนาะ แต่ของเฮามีท่วมดอก โอ้ อันนี้แม่นปลาลูกคอกบ่พี่น้อง โอ้ บ่แม่นเนาะ เป็นปลาซิวนะ ฝั่งทางนี้ก็เขียวสะอุ่มผมสวัย เบิ่งแล้วก็เย็นหูเย็นตาพี่น้องเอ้ย มื้อนี้ก็เลยถือโอกาสมาอัปเดตให้พี่น้องเบิ่งอาทิตย์หนึ่งแล้วเนาะ หลังจากที่เฮาปักดำลงไป เฮาเริ่ม เฮาดำนาวันที่ 6 เนาะ วันที่ 6 ดำนา นี่ อันนี้จั่งแม่นปลาลูกคอกพี่น้อง นี่ เห็นบ่พี่น้องผู้ โอ้ แดงเป็นหมู่ ปลาลูกคอก อันนี้จั่งแม่นปลาลูกคอกเด้อพี่น้องเด้อ โอ้ย ปูปลาหน้าน้ำเฮากะถือว่าเนาะ สมบูรณ์พี่น้องเอ้ย สมบูรณ์ มีแม่นว่าไอ้ละแล้งเนาะ แล้งก็มีแล้ง ท่วมก็มีท่วมดอก บ้านอีตาดุยนะ สมบูรณ์ไปเบิดนั่นแหละ มีจะสมบูรณ์แน่แต่เงิน เงินนั่นแหละ เนาะ เงินมีจะสมบูรณ์ปานเลย กะแล้วแต่เนาะ แล้วแต่มันเป็นไปตามกาลตามยุคตามสมัยไปเลยก็ว่ากันไป กะพาพี่น้องมาเลาะท่งเลาะคัง อัปเดตไฮ่นาตะกร้า ปันกันเบิ่ง ปันกันชม ยังไม่ทันได้เสิร์ฟปุ๋ยจักเม็ดได้พี่น้องเอ้ย ข้าวที่พี่น้องเห็นนี่ เคมีเนาะ เคมียังไม่ทันได้เสิร์ฟจักเม็ดเลย เฮากะเสิร์ฟเฉพาะไอ้ฝุ่นขี้ไม้ ฝุ่นที่เฮากบไม้ ใส่ไม้ เลื่อยไม้เนาะ เอาแบะมาลง ประวังมีฮอดอัน 20 สอบซ้ำดอก คือจักก็เป็นปุ๋ยจักเพลิดเนาะ แต่กะเฮ็ดเฮอ หรือว่าข้าวตื้นนาพุ้นหรือไงเลยพี่น้อง เพราะว่ามะลิ 105 นี่ผมยังไม่เคยเสิร์ฟจักเทื่อเลยนาผมเนี่ย ข้าวตื้นนาก็อาจจะเป็นได้ กกก็เลยเขียว ใบเขียว แตะกอ กะถือว่าแตะดีอยู่พอสมควร ยังบ่ทันได้เสิร์ฟปุ๋ย ตอนแรกว่าเอาปุ๋ยมาเสิร์ฟแล้ว ผัดฝนมา เอาฝนมาน้ำหลาย เสิร์ฟปุ๋ยมันก็เย้า มันก็บ่ได้แล้ว มันมีเผลอเนาะ ก็เลยมีได้เสิร์ฟปุ๋ย ว่าอีกจักอาทิตย์หนึ่ง เฮือฝนหยุด น้ำหยุดซะก่อนเนาะ เห็ดกะเซาเอ้อเลยล่ะพี่น้องเอ้ย มันเอ้อตลอดอยู่เนาะ ตามที่ผมเฮ็ดคลิปให้พี่น้องเบิ่งอะ ได้เก็บคู่มื้อคู่มื้อกะเอ้อ บัดนี้กะเซาแล้วเนาะ ขี้คร้านเอ้อแล้วก็เซา มันมีเพิ่มเนาะ ป่าดอนปู่ตาเฮากะพอได้อยู่ได้กินเนาะ สงสัยน้ำพ่อลุงโหอยู่ เบิ่งเนี่ย น้ำรั่ว ลักษณะนี้น้ำโหเด้พี่น้องเอ้ย เนี่ย น้ำในเมืองไหลย้อยๆ แต่ว่าของผมน่ะมีโห ผมเบิ่งแล้วนะครับ น้ำไม่รั่ว น่าจะเป็นของพ่อลุงเนาะ กกไม้เนาะ กกยางนาเฮากะเด้ สิติดอยู่ดอกคือ น่าจะติดนะครับ ฟังพุ้นมีไปเด้อพี่น้องเอ้ย มันจื้น อะไรแต่ดุยมันจื้นว่าซั่น เดี๋ยว โอ้ แม่ต่อพี่น้อง หลายอยู่ ยามนี้หังมีเจ้าของมาเลยล่ะ มีคนเห็นมาเลยเนาะ ประเภทฮังต่อเนาะ ฮอดยามกะพากันไล่กันหา แต่ว่ากะพอเพิ่นเห็นแล้วกะหมายเอา อัดเอามาไว้ กะเป็นของเพิ่นของทานนะบาดนี้เนาะ เอามาเลี้ยงไว้นะ อันนี้กะกกนี่กะปีหน้านะครับเนาะ ผมคิดว่าเนาะ กกไม้ผมก็อาจสิใหญ่อยู่สองสามต้นนี่แหละ สามสี่ต้น ถ้ามันใหญ่ได้นะ แต่ว่ากกเทผ้าหั้นมีต้องโฮง อันใหญ่แท้กกเทผ้านะ ก็อาศัยกินเห็ดเทผ้าไปก่อนเนาะพี่น้อง เบิ่งบรรยากาศพี่น้อง ลมพัดวีวีได้ คักได้ ลม โอ้ย เย็นนะครับ ลมพัดเย็นจ้อยจ้อย ก็มีเพิ่นเลยเด้อพี่น้องเอ้ย อัปเดตให้พี่น้องได้เห็นได้เบิ่งได้ชมว่าไฮ่นาตะกร้าเฮาเนาะ หลังจากที่เฮาปักดำลงไป โอ้ย สะออนแต่ปลาดุกคอกเนี่ย เบิ่งพี่น้อง ยังน้อยๆอยู่เลย ยังน้อยๆแดงๆนะฮะ เขาเจ้ากำลังเบาะใหม่หั่นน่ะนะ โอ้โห เป็นหมู่ เป็นหมู่ อันนี้กำลังเบาะใหม่ แม่เพิ่นก็อยู่แถวๆนี้แหละคือเนาะ อันน่ะฮะ คันใหญ่ส่ำจอมก้อยนี่ก็ โอ้ย เขาเจ้าก็แตะออกจากกันแล้ว แต่ตอนนี้กำลังเป็นหมู่น้อยๆพี่น้อง ถือว่าอุดมสมบูรณ์อยู่พี่น้องเอ้ย อุดมสมบูรณ์ มีเว้าน้ำ มีเว้าไฮ่นาตะกร้านะ ท่วมก็มีท่วม แล้งก็มีแล้ง พอได้เฮ็ด โอ้ นี่หมู่หนึ่ง อันนี้อีกหมู่หนึ่งพี่น้อง โอ้ หมู่ใหญ่อยู่ซะ นี่เนาะ เขาเจ้าหาเราเบาะ ผมคิดว่านะ เด้ เบิ่ง เห็นบ่พี่น้อง เขาเจ้าหาเราเบาะปลาดุกคอก ก็คักอยู่ ลงท่งลงคังกับแบบนี้แหละพี่น้องเอ้ย ย่างเลาะท่งกะเบิ่งเข้า เข้าน้ำซ้ำปลาเนาะ เข้าก็เขียวงาม หลังจากที่เฮาดำแล้วเนาะ ดำนาแล้วก็เมื่อยๆ ก็พอมาเห็นตอนเข้าแตกกกแตกกอนี่ก็ โอ้ ก็อุ่นคิงได้เพิ่นว่า อุ่นคิงแน่เลยว่า โอ้ ปีหน้านี่ก็คือแล้ว มีเข้า ถามว่ามีเหล้าบ่ มี มีเข้าใส่เหล้าเนาะ คันแม่นผู้เฒ่าเพิ่นบอกมีเข้าใส่เหล้า เหล้าเฮาก็มีแล้ว มันฮ้างแหละเนาะ หลายฟ้าหลายปีแล้ว อันตอนเป็นเด็กน้อยสะดือแท้ได้พี่น้องเอ้ย ไปเลี้ยงควายเนาะ อันนี้ผมเราเว้าฟัง ไปเลี้ยงควายเห็นม่านเข้าในนี้ก็ยอดทอดแล้วนี่ ทอดกินม่านเข้ากะที่หนึ่งได้นายเพิ่นนี่นะ นายพ่อใหญ่ดุยนี่แหละนี่ ทอดแอ๊ดขึ้นมาแล้วก็อยู่ในหลังควายหั่นแหละ กิน ควงเติบ ว่าซั่นเถาะ ขี้ดื้อหั่นนะ ทอดกินม่านเข้านี่ก็มีธรรมดา แต่ว่าก็นั่นแหละ ตอนเฮาเป็นเด็กน้อย เฮาก็เคยเฮ็ดอีหลี ประเภทอันทอดกินม่านเข้านี่ โอ้ย ลมดีขนาดพี่น้อง เรื่องตอนแรกนี่พายุละมา แม่นความกรมอุตุเพิ่นว่าบ่พี่น้อง ผมคิดว่าเนาะ เพราะว่ากรมอุตุเพิ่นก็แจ้งมาแล้วว่า วันนี้ เห็นแจ้งมาแล้วว่ามื้อนี้นะละมีฝนเนาะ แต่เฮากะนั่นละ จอบถ้าเบิ่งว่าละมีฝนบ่ ผมก็คิดว่าเนาะ มีก็มีย่านเนาะ คำน้ำเฮาก็เต็มเหออยู่นะ อัน นมาหลาย ไปโถมไทอันผู้เขาเจ้าอันน้ำหลายอยู่แล้ว โถม เขาเจ้าหายโหด่าซ้ำตื้ม เฮาเสือซ้ำนี้เฮาก็โอเคอยู่ ถือว่าสวยงามพี่น้อง โอ้ย ลมก็ลมมื้อนี้ อากาศดี ลมเย็นสบาย ถือว่าใช้ได้ โอ้ นกไปเลยเนาะ มานอนขี้อยู่ในนี้เนาะ เนาะ ขี้นก น่าจะเป็นนกเขาลักษณะ เขานอนในนี้แหละกลางคืนน่ะ คิดว่านี่ เนี่ย แต่เฮามีเฮ็ดเป็นเขา เขาอยู่หั่นล่ะ สำคัญว่าเขาอยู่แล้วเขาปลอดภัย มันไม่มีเพ้อเอ็ดไปเลย คู่มื้อนี่หายิงนกยิงหนูก็บ่มีแล้วคู่มื้อนี่ เขาก็อยู่สนุกสบายเนาะพี่น้องเนาะ โอเคเนาะพี่น้อง สำหรับคลิปนี้ก็พาพี่น้องเลาะท่ง ชมบรรยากาศก็ยาวมาพอสมมาพาควร ขออนุญาตบัดคำจบคลิปลงส่ำนี้เด้อพี่น้องเด้อ บ๊ายบายครับผม พ้อกันใหม่คลิปหน้าครับ โอ้ย อยู่นี่ แต่กกแต่กอดีขนาดพี่น้อง เขาเฮา ไป คืนมื้อพี่น้อง เอ็ดเวะ สิ้นใหม่ เอ็ดงานต่อไปเนาะ อัปเดตส่ำนี้ กะบัดแล้วจั่งอัปเดตให้พี่น้องเบิ่งอีกนะครับเนาะ